안녕하세요. 저는 한국 경기도 양주에 살고 있는 지경숙이라고 합니다. 나이는 73세이고요. 2002년도에 굉장히 큰 스트레스를 받음으로 인해서 주저앉으면서 협심증이라는 병을 얻게 됐었습니다. 어떠한 치료를 해도 잘 낫지 않고 가슴이 뽀개지는 듯이 아픈 그러한 증상이 있었는데 2년 좀 전에 이 텔로이스를 알게 돼서 먹고 난 후에 그게 지금 거의 증상이 없어졌습니다. 그것뿐만이 아니라 제가 상담하는 일을 하고 있는데 기침이 한번 나기 시작하면은 굉장히 한 2달, 3달 동안 뭐 약을 먹든지 주사를 맞든지 어떻게 해도 그것이 없어지지 않아서 굉장히 고통스러웠었는데 이 텔로일수를 먹고 난 다음에 한 일주일 정도가 가래가 무지무지하게 많이 나오더니 이제 기침 나는 것이 거의 없어졌고 또 감기도 한번 걸리지 않고 코로나가 2년이 넘겨 3년이 됐는데도 한 번도 걸리지 않고 면역력이 아주 강하게 되었습니다. 또 발도 제가 사진을 올릴 건데요. 발이 완전히 뒤집어져서 그렇게 다 허물이 벗겨지고 했었는데 그것이 한 1년 넘겨 지나면서 완전히 깨끗하게 좋아졌습니다. 이 정말 좋은 제품, 제가 지금 세계적으로 나와 있는 여러 가지 제품들을 알고 먹어보고 했는데 텔로이스를 먹었을 때가 정말 제일 좋아진 것 같아요. 제가 지금 한 2년 먹은 지가 2년 조금 넘었어요. 하루에 한 평균 20개 정도는 먹었어요. 그래서 이렇게 건강해졌고 친구들을 만나도 너는 세월을 거꾸로 사냐, 그때보다 더 젊어진 것 같다, 그러한 인사를 많이 듣습니다. 감기도 코로나가 그렇게 심해서 많은 사람들이 걸리고 고생을 해도 백신 주사를 한 번도 안 맞았는데 한 번도 코로나 걸리지 않고 지금까지 무사히 잘 지난 게 얼마나 감사한지 모르겠습니다. 이러한 좋은 제품을 만들어서 많은 사람들이 건강할 수 있도록 해주신 그 텔로이스에 계신 모든 분들에게 정말 감사드립니다. 감사합니다.